ฮ้อนๆ แบบนี้ ร่างกายต้องการน้ำหลาย ต้องกินผลไม้ที่มีน้ำเยอะที่สุด บ่ว่าสิเป็นแตงโม บ่ว่าสิเป็นสับปะรด ผลไม้เหล่านี้ช่วยให้เฮาคลายร้อนในร่างกายได้ เอาฝานเรียบร้อย เอาใส่ตู้เย็นไว้ มันคือสิเย็นชุ่มฉ่ำ กัดเข้าไปคือสิเย็นแข้วจ้วย กัดหย่ำๆ ลงไปในท้อง คือสิอิ่มน้ำ เยี่ยวดูอีกละ พี่น้องเอ้ยเนาะ กินแตงโม กินสับปะรดนี่ถือว่าเป็นผลไม้ที่มีน้ำหลาย แล้วก็เฮ็ดให้ร่างกายมีความชุ่มชื่น สาเหตุที่น้าจ๊ะต้องปอกเปลือกข้างนอก ที่ใส่ภาชนะใส่ก็คือว่าเปลือกของแตงโมนี้ อาจสิมีการปนเปื้อนด้วยสิ่งสกปรก น้าจ๊ะก็เลยต้องเล็มเปลือกเขียวออกก่อน เพื่อที่จะเอาไปใส่ภาชนะของเฮานั่นเอง เป็นการปอกของแต่ละบุคคลอาจสิแตกต่างกันไป แต่ว่าสุดท้ายแล้ว เฮาก็ได้กินแตงโมแดงๆ คือกันนั่นละ แตงโมจินตหราหรือว่าแตงโมศรรามนี่ก็บ่ฮู้คือกัน มื้อวานนี่ไปซื้อแตงโมลูกละ 40 บาท ลูกบักใหญ่พี่น้องเอ้ย มีทั้งแตงโมเหลือง ทั้งแตงโมแดง มีแต่ลูกฉ่ำๆ ลูกแดงๆ ทั้งนั้น สุกหมดซุอัน สุกหมดซุแนวแล้ว เอากะมาปอกเปลือกกินแตงโมกัน แตงโมแดงๆ ครับเนาะ ครับ แตงโมเฮาเป็นแตงโมที่สามารถเฮ็ดให้ร่างกายเฮาชุ่มชื่นไปด้วยน้ำ เพราะว่าแตงโมสิมีน้ำหลายเป็นส่วนประกอบ เป็นว่า บ่ว่าเป็นสับปะรดคือกัน แตงโมกับสับปะรดนี่มีน้ำส่วนหลายเป็นส่วนประกอบในแตงโม เฮาสามารถเอามากินเพื่อคลายร้อน เพื่อเฮ็ดให้ร่างกายเฮาชุ่มชื่นได้ดี การกินผลไม้หน้าร้อนๆ นี่ เฮาต้องเลือกกินผลไม้เป็นว่า บ่แม่นกินผลไม้ที่มีน้ำน้อยแล้วก็หิวน้ำหลาย เป็นต้น การกินบักม่วงนี่ก็ได้เฮ็ดให้เฮากินน้ำหลายเช่นเดียวกัน แต่ว่าเฮ็ดให้เฮาท้องเสียเช่นเดียวกัน การกินของเฮานี่ต้องเลือกกินผลไม้ที่มีน้ำหลาย บ่ได้เป็นมะละกอสุกก็ได้พี่น้องเนาะ บ่ว่าสิเป็นแตงโมก็ได้ สับปะรดก็ได้ ผลไม้เหล่านี้เฮ็ดให้ผิวเฮาชุ่มชื่น ชุ่มฉ่ำด้วยน้ำ เพราะว่าในส่วนประกอบของผลแตงโมนี่ก็สิมีน้ำเป็นส่วนประกอบส่วนหลายพี่น้อง น้ำหลายที่สุดคือแตงโมกับสับปะรดนี่แหละ ฉ่ำๆ น้ำๆ ทั้งนั้นเลย ฝานเฮาเป็นออกมาเป็นแว่นๆ แล้วก็ใส่ตู้เย็นไว้ แช่เย็นไว้กิน เพื่อลดคลายร้อนกัน เพราะว่าช่วงนี้อาจเป็นช่วงหน้าร้อนกัน หน้าร้อนอาจเฮ็ดให้เฮาเหนียวตนเหนียวโต เฮ็ดให้เฮาอาบน้ำดุ เฮ็ดให้เฮาแบบรำคาญไปเนาะ ใส่เสื้อก็บ่ได้ เปิดพัดลมหลายก็บ่ดี เปลืองน้ำเปลืองไฟอีกพี่น้องเอ้ย หน้าร้อนมีแต่แนวเปลืองๆ มีแต่แนวอันเสียๆ พี่น้อง มันบ่คือหน้าหนาว ถึงหน้าหนาวสิหาเสื้อแขนยาวยากก็บ่เป็นหยัง แต่ว่าหน้าร้อนนี่ติเป็นว่า เทิงอาบน้ำดุ เทิงเปลืองไฟ เปิดพัดลมแหน่ เปิดแอร์แหน่ โอ้ย พี่น้องฮะ สารพัดอย่าง สิออกไปตากแอร์ตากหยังก็บ่ได้พี่น้องฮะ บ่ว่าอยู่แถวห้างสรรพสินค้านะ คนก็หลาย หม่องจอดรถก็บ่มี ย่างไปก็เมื่อย เฮ้ยเนาะ คันอยู่ห้องซื่อๆ ก็ร้อน ไปอยู่ต้นไม้ก็บ่ค่อยสิมีหม่องต้นไม้อยู่ มันก็บ่คือบ้านนอกบ้านนาเฮาล่ะพี่น้อง อยู่แบบนี้ก็ต้องทำใจ อยู่แบบไหนก็ต้องทำชีวิตให้ราบรื่นสดใสก็แล้วกัน แตงโมนี่ครับ แดงใจวายพี่น้องเนาะ คันเอาไปปั่นเนาะพี่น้อง ปั่นใส่น้ำแข็งเล็กน้อย ใส่นมสดเข้าไปเนี่ย มันคือสิสดชื่น ชื่นบานดีเนาะพี่น้อง หลายคนหลายคนก็กิน ซื้อน้ำเฮลซ์บลูไบร์ หรือว่าเป็นน้ำแดงมากินกัน ใส่น้ำแข็งเย็นๆ คือสิแซ่บสินัวคัก อันนี้แหละครับ ผลไม้ต่างๆ ที่เฮากิน เฮาก็ต้องเลือกสรรในที่มันมีน้ำหลายๆ มีประโยชน์หลายๆ กินในขั้นตอนที่พอเพียง บ่แม่นกินหลายก็บ่ได้เป็นเบาหวานอีกพี่น้องเนาะ เพราะว่าแตงโมก็มีรสหวานได้คือกัน หรือว่าจะเป็นสับปะรดก็มีรสหวานเป็นอย่างมาก สำหรับท่านใดที่ป่วยเป็นเบาหวาน ก็พยายามหลีกเลี่ยงผลไม้ที่มีรสหวานพี่น้อง บ่ได้เป็นทุเรียน บ่ได้เป็นแตงโม บ่ได้เป็นสับปะรด มังคุดนะ ลองกอง นี่ก็หวานทั้งเบิด ไผป่วยเป็นเบาหวาน ความดันนี่ก็ต้องลดห่างแด่จักหน่อยพี่น้องเนาะ หากินแต่ผลไม้ที่มันจืดๆ ชืดๆ ไป นี่แหละครับ วิถีบ้านเฮา วิถีชาวบ้าน มื้อหยุดเฮาก็ปาดแตงโมกัน ฝานเปียกแตงโมไว้กิน ใส่ตู้เย็นไว้ ก็เลยกลมกล่อม เย็นชุ่มชื่น กัดทีละคำนี่เย็นจุ้ยจุ้ย นี่ครับ เฮามาเก็บเปลือก เก็บไว้ใส่ถุงก่อน ถ้าเกิดไผมีเป็ดมีไก่เนี่ย เอาไว้ให้ไก่ให้เป็ดนี่ โอ้ย ดีคักเลยพี่น้องเนาะ ดีให้เป็ดนี่ เป็ดก็มักแตงโม ว่าจะเป็นผัก ว่าจะเป็นแตงโม ว่าจะเป็นสับปะรดเนี่ย มันกินหมด เป็ดไก่ กินบ่เลือกครับ เพราะว่ามันเป็นผลไม้เนื้ออ่อน ไก่เป็ดนี่ก็มักจิกมักหยังกินเลย สบายๆ กันเลย นี่ครับ ฝานปาดลงมาลึกๆ เลยครับ เดี๋ยวน่าจะได้โชว์เนื้อแตงโมให้เบิ่งกัน แดงใจวาย เบิดโถ เม็ดก็น้อยๆ เม็ดก็บ่หลายปานใดพี่น้องเนาะ เม็ดบ่หลาย เนื้อบัดนี้หลายอยู่ น่าจะก็ลองชิมเบิ่งแล้ว หวานที่สุด อร่อยแน่ๆ มากินกับน้าจ๊ะกันเลย